చికెను, మటను, ప్రాన్స్ వీటన్నిటికంటే చేపలు చాలా మంచివని, మేము వాటినే బాగా తింటున్నామని చాలామంది చెప్తూ ఉంటారు. ఎందుకు చేపలు ఎక్కువగా తింటారు అంటే ఒమేగా 3 ఫ్యాటీ యాసిడ్ చాలా ఎక్కువగా ఉంటుంది కాబట్టి చేపలు మంచిదని, గుండెకి ఆరోగ్యానికి బాగుంటుందని తింటున్నాము అంటారు. మరి అలాంటి చేపల్లో ఒమేగా 3 ఫ్యాటీ యాసిడ్ 200 మిల్లీగ్రాములు, 400, 300, 500 ఇట్లాగే ఒమేగా 3 ఫ్యాటీ యాసిడ్ ఉంటుందన్నమాట. మన బాడీకి 1.1 గ్రామ్ నుంచి 1.3 గ్రామ్ ఒమేగా 3 ఫ్యాటీ యాసిడ్ ఒక రోజు కావాలి. చేపల్లోనే అన్నిటికంటే ఎక్కువ ఒమేగా 3 ఉందని అందరూ అనుకుంటున్నారు కదా, ఇది చాలా తప్పు అన్నమాట. ఎంత తక్కువ అనేది మీకు తెలియాలి అంటే ఒమేగా 3